ป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 8 เด้อพี่น้องเด้อ ก็มาบนๆ มานอนนำกันเนาะ สำหรับหกโตเนาะ 19 89 77 เพิ่นว่าพี่น้องเอ้ย เข้าแต่เด่นเนาะพี่น้องเนาะ เสียดายเนาะพี่น้อง เข้าแต่เด่นเนาะ ไปบ่ฮอด 98 เนาะ บาปจักบ่ฮอด 98 เนาะพี่น้องเนาะ 92 94 97 บ่มี 98 เนาะพี่น้อง ก็ถือว่าหลุดเนาะครับเนาะ เข้าแต่เด่น เข้าแต่เด่นเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเฮาเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 9 เนาะพี่น้องเนาะ บัดนี้ เพราะว่ามันออกคู่มื้อเนาะ งวดวันที่ 9 เด้อพี่น้องเด้อ บัดนี้ก็ไปกันต่อเนาะครับ ไปกันต่อเนาะครับเนาะ 9 เมษาเนาะพี่น้อง 9 เมษา 69 สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ มื้อนี้ก็เข้าแต่เด่นเนาะครับเนาะ ถือว่าเจาะบ่เข้าเนาะพี่น้อง ก็ถือว่าหลุดเนาะพี่น้องเนาะ เข้าแต่เด่นเจาะบ่เข้าพี่น้องเอ้ย เสียดายบ่พี่น้อง ไผเป็นสายรูดสายวิ่งก็คงสิปังเนาะครับเนาะ สำหรับลาวพัฒนาเฮา หลุดก็คือหลุดเนาะครับเนาะ ตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง นะ มาเบิ่งนำกันเนาะ สำหรับงวดวันที่ 9 เนาะ สิได้เด่นตัวใด สำหรับเด่นงวดวันที่ 9 เนาะ บ่าวให้เด่น 5 กับ 6 เด้อพี่น้อง เด่น 5 กับ 6 เนาะพี่น้องเนาะ เด่น 5 กับ 6 นะครับเด้อ สำหรับงวดวันที่ 9 เนาะ เด่น 5 กับ 6 ก็สิเอามาวินใส่กับ เด่น 5 กับ 6 เนาะ ก็สิจับคู่ให้พี่น้อง ถ้าหามา 57 58 59 เนาะ เอา 6 มา 67 68 69 กันไว้สองคู่นะครับ กันไว้ที่ 54 64 นะครับเนาะ สำหรับเด่นก็ให้เด่น 5 นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับงวดวันที่ 9 เมษา 69 เด้อพี่น้องเด้อ สายรูดสายวิ่งก็สามารถไปรูดไปวิ่งเนาะพี่น้องเนาะ สำหรับแนวทางเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มื้อนี้ก็เข้าแต่เด่นเนาะ แต่ว่าเจาะบ่เข้า เสียดายเนาะพี่น้อง ออก 19 9 มาบนมาล่างเลยเนาะพี่น้องเนาะ อยู่เมืองลาวก็เข้า 9 เนาะ 89 77 หวยมันออกมักออกแต่เบิ้ลเนาะพี่น้อง หวยมันมักออกแต่เบิ้ลเนาะครับเนาะ นะ สำหรับคลิปนี้เนาะ ก็ฝากเพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้ปังๆ เฮงๆ ครับผม สวัสดีครับ